ইখান কইলে আমার ভাইয়ে কইবো, "মেসাবে আমারে মাউগা বানাইতা করি লউ।" মাতইন না। আসলে কউক্কা চাইন, নবীর সুন্নতটা আমার গেছে ধরিয়া রাখার দরকার আছে নি না নাই? একটা সুন্নত, আমি পয়লা বইয়াও কইছি, একটা সুন্নত। আমার নবীর একটা সুন্নত আপনে জিন্দা রাখবা, 100 জন শহীদর সওয়াব আল্লায় দান করবা। জুরে কইন না সুবহানাল্লাহ। আজকের এই ফিতনার জামানাত একটা সুন্নত ধরিয়া রাখউক্কা। আল্লার রসুলে বিবি বাচ্চা অকলরে সালাম দিতা, আপনে সারা দেশো সালাম দেইন, শরম করে না। আমার ভাইয়ে সারা দেশো সালাম দেইন, শরম করে না, কিন্তু ঘরো গিয়া হারলে সালাম দিতে বুঝা যায় তার আসমান ভাঙ্গিয়া মাথাত পড়ছে। এর মাঝে যদি কেউ একজনে দেওয়াত লাগি যায়, তে আমরার দেশো ইলা বউত কপাল পুড়া আছে। হে বাদর দিন গোয়ালাবাজার গিয়া হারলে ই বেটাগুরে আর রাখে না আস্তা। যে গল্লি বায়দি যায় খালি মানুষ দেখায়, আর উঠিয়া কয়, "অউ একজন দেখরায়নি, এইন আমরা গাঁও, বউরে সালাম দেইন মাউগা।" নাউজুবিল্লাহ কইন না। ইলা মানুষ আমরার সমাজো আছে নি না নাই? ইটা উচিত নি? জুরে কউক্কা, ইটা করা উচিত নি? আপনে ঘরো সালাম দেউক্কা, ঘর তনে বারইতে সালাম দিয়া বারউক্কা, ঘরো হামাইতে সালাম দিয়া হামাউক্কা, ঘর তালা মারা আছে, এর বাদে খালি ঘরো হামাইরা সালাম দেউক্কা। লেদে সালামর জুয়াব দিবা কে? আল্লার ফিরিস্তা অকলে আপনার সালামর জুয়াব দিবা। জুরে কইন না সুবহানাল্লাহ। সম্মানিত হাজিরিন, আরে ভাই, আমি কিতা কইমু, আইবানি, আমি দাওয়াত দিছি নি? আইবানি, আমি দাওয়াত দিছি নি, কেন আমারে কইবা কেনে? ও, তে যাও। আপনারা ধৈর্য ধরি বউক্কা। আচ্ছা, ধৈর্য ধরি বউক্কা, তারা কমিটিয়ে কিতা কইন অখান আমরা হুনি, ঠিক আছে ভাই, প্রশ্ন ঠিক আছে, তবে হুনি তারা কমিটিয়ে কিতা কইন। সম্মানিত উপস্থিতি, আপনারা দয়া করে মাহফিলের সুশৃঙ্খলা বজায় রেখে ধৈর্য ধরে বসেন। আমাদের কমিটির পক্ষ থেকে যারা আপনার স্টেজকে রিসিভ করার জন্য গিয়েছিলেন, ওনাদের সাথে আমরা যোগাযোগ করে আপনাদেরকে আপডেট জানাবো ইনশাআল্লাহ। আপনারা বসুন, আপনারা তো মাহফিলে আসছেন, আপনারা মাহফিলে বসুন, ইনশাআল্লাহ বিসমিল্লাহ শেষ করবেন না, আপনারা মুসলমান। এই যে ভাই, একটু ধৈর্য ধরউক্কা, আমি দোয়াখান করি, আমি দোয়াখান করিলাই, এর বাদে আপনারা ইতা প্রশ্ন করবা তারারে। ঠিক আছে, আপনারার প্রশ্ন সুন্দর। যদি অতিথি আইন তে আইবা এমনেউ, এর বাদে আমি এক দোয়া করিলাই, দয়া করি বউক্কা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। আমরা তো আশাবাদী, ওয়াদা দিছইন আইতা, এর বাদে যদি ওয়াদা রক্ষা করইন না, তে আর কিতা করবা? না কিতা? এতে আমরা বই, আশা করি তারা কমিটির মানষে আপনারারে ব্রিফিং দিবা ইনশাআল্লাহ। মখতসর এক দোয়া করি। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم.